좋은 아침 좋은 아침 아 이뻐 동미 얘들 뭐해 어? 아치야 아 이뻐다 좋은 쌈 이제 일어나 청소하자 귀여워 여기 봐라 아 저기 위에다가 자두나무를 올렸어요 이렇게 하면 되는지 몰라 이렇게 이렇게 묶어서 이제 여기로 올라가게 자두나무가 이렇게 멋지게 길어지는 줄 몰랐어요 내년에는 여기 그늘이 아 자두나무가 다 덮을 것 같아요 여기는 포도를 이렇게 했어요 여기 자두나무 내년에는 숲이 우거질까요? 아 세상에 신기해라 모두모두 즐거운 아침 어서 열어보세요 안녕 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 안녕